ครับ ภาษาล้านนานั้นนะครับ ก็บ่ได้เฮียนยากอะหยังนะครับ ต้านเฮียนอักขระนะครับ ก็คืออักษรนะครับ เฮียนไม้นะครับ ก็คือสระนะครับ เอาสองอย่างนี้มาผสมต๋ามแบบหรือต๋ามหลักการของภาษาล้านนาแล้วนะครับ 7 วัน 1 เดือนนะครับ ต้านก็อ่านออกเขียนได้แล้วนะครับ แต่มันจะยากอยู่ต๋อนตี้เฮาจะเอาไปขยายความหื้อคนอื่นได้ฮู้ได้หันได้ฟังโตยนี่ก็ อันเนี้ยมันยากแล้วครับ เพราะว่าภาษาล้านนานะเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ มันบ่ได้ใจ๊ในทางราชก๋านนะ คนฮู้น้อยนะครับ ความฮู้น้อยนะครับ เพราะฉะนั้นเฮาจะต้องเอาภาษาอื่นๆ นะครับ มาปริวรรตเขียน ขยายความหื้อคนอื่นได้ฮู้ได้หันนะครับ อันภาษาตี้มันใก้เคียงภาษาล้านนาตี้สุดนะครับ ก็คือภาษาไทยนะครับ ภาษาไตนะครับ ตี้มันก็คือตี้มามันตี้เดียวกั๋นเนาะครับ มันมาจากป้อขุนรามคำแหงตี้เดียวกั๋นนะครับ เพราะว่ามันแตกสาขาไปนะครับ มันก็ใก้ๆ เคียงกั๋นนะครับ เพราะว่าไอ้ภาษาล้านนานั่นน่ะ มันมีระบบหกเสียงนะครับ ผันได้หกเสียงนะครับ ผันได้นักตี้สุดในโลกนะครับ ในภาษาในโลกนี้นะครับ เป๋นภาษาตี้อ่อนจ๊อยนะครับ เป๋นภาษาไทยนั้นเป๋นภาษาระบบห้าเสียงนะครับ ผันได้ห้าเสียงนะครับ มันน้อยกว่าภาษาล้านนานะครับ เพราะฉะนั้นมันก็ยุ่งยากหน่อยนะครับ เวลาตี้ต้านจะเอาภาษาไทยนั่นนะครับ มาเขียนภาษาล้านนาเนี่ย เอามา มันก็บ่ได้สำเนียง บ่ได้ตี้พรั่งพร้อมนะครับ มันบ่พร้อมนะครับ มันบ่ได้ มันยากนะครับ เพราะฉะนั้นผมนะครับ ผมเองเนี่ย ผมใจ๊หลักก๋านปริวรรตภาษาธรรมล้านนานะครับ ของข้อตกลงปี๋ 28 นะครับ ของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้ว่านะครับ ก๋านปริวรรตภาษาธรรมล้านนานั้นนะครับ กระทำได้อยู่สามแบบหรือสามระดับนะครับ ก็คือ ระดับตี้นึ่งนะครับ เปิ้นจะเอาไว้เขียนหลักศิลาจารึกนะครับ แป๋หลักศิลาจารึก เอกสารสำคัญในโบราณนะครับ เปิ้นจะเอามาทุกไม้นะครับ ภาษาไทยมาเทียบ เอามาทุกไม้ทุกอักษรนะครับ แม้กระทั่งไม้ก๋ง ไม้กังไหล ไม้อะหยังสะปะสะเปดนั่นนะครับ เอามาหมดนะครับ ตี้ภาษาไทยมันบ่มีนั่นนะครับ เปิ้นจะเอามาหมดนะครับ อันนั้นเฮาบ่อู้เถิงละ เฮาบ่ยุ่งยาก แล้วเฮาบ่เถิงขนาดนั้นนะครับ เฮาเอาแค่อันปริวรรตแบบตี้สองนะครับ ก๋านปริวรรตแบบตี้สองนั้นก็คือหลักก๋านก็คือนะครับ ยืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักษรล้านนานะครับ แล้วประกอบกำขึ้นมานะครับ ก็แบบภาษาไทยนะครับ หน้าต๋ามันแบบภาษาไทยนะครับ ผสมผสานกั๋นไปนะครับ สระหรือไม้มันบ่ตรงกั๋นนะครับ ก็มีก๋านบูรณะกำศัพท์ได้นะครับ หันก่อ ก็ว่ากั๋นไปนะครับ หื้อมันหน้าต๋ามันออกไทยๆ นะครับ แต่เวลาข้อสำคัญเวลาอ่านนั้นน่ะ ต้านจะต้องเป๋นคนตี้เฮียนภาษาล้านนามานะครับ อ่านนะครับ หื้อนึกว่าไอ้ตั๋วหันอยู่นั้นน่ะ มันเป๋นไอ้อักษรล้านนานะครับ หันหน้าต๋ามันไทยน่ะ ก ข ค ง น่ะ ก ข ค ข อย่างเนี้ย มันก็เป๋น หื้อนึกว่าเป๋นภาษาล้านนานะครับ อ่านโดยหลักก๋านภาษาล้านนานะครับ อันแบบตี้สามนะ ก็ว่าโอ้มกำนะครับ เดี๋ยวเฮาเอาแบบตี้สองก่อนนะครับ เอาแบบตี้สองนะครับ ก็คือเทียบประมาณนะครับ เอาปรับเทียบประมาณนะครับ ตั๋วคะนะครับ ยืมตั๋วขอไข่นะครับ มาเป๋นตั๋วคะนะครับ หันก่อ ยืมตั๋วขอไข่นะครับ ตั๋วคะนะครับ ตั๋วอากัญญอนนะครับ กับตั๋วออ่างเนี่ยนะครับ หันก่อ ออ่างนะครับ ตั๋วงะนะครับ งองูนะครับ หันก่อ ของได้แล้ว หันก่อ เทียบเอามานะครับ เทียบเอามานะครับ เปิ้นนะครับ เปิ้นนะครับ ไม้เก๋นะครับ ตั๋วปะนะครับ ตั๋วปะเนี่ยยืมตั๋วพอพานนะครับ ยืมตั๋วพอพานมาเป๋นตั๋วปะเนี่ยนะครับ มาตั๋วปอปา ตั๋วปอเนี่ย ภาษา ล้านนามีสองตั๋วนะครับ มีตั๋วปะกับตั๋วป๊ะนะครับ หันก่อฮะ เปิ้นจะสลับกั๋นเยาะ สลับกั๋นสั้นนะครับ มันก็จะได้หกเสียงนะครับ มีเสียงนักกว่าภาษาไตนะครับ ภาษาไทยนะครับ เปิ้นนะครับ ไม้กินะครับ ไม้เยาะก็คือไม้เอกนะครับ เปิ้นนะครับ ตั๋วหางนะก็คือนอหนูนะครับ หันก่อ เทียบมาง่ายกว่าครับ อันนี้อ่านว่าของเปิ้นนะครับ บ่ใจ้ของเปิ้นนะครับ อ่านเนี่ย มันจะ คนทั่วไปมันจะบ่ฮู้แล้วก็ไปอ่านของเปิ้นนะครับ ของเปิ้นนะครับ มันต้องอ่านว่า คนต้องฮู้ภาษาล้านนาว่านี่ตั๋วปะนะครับ ของเปิ้นนะครับ หันก่อฮะ เนี่ย มันบ่หื้อสามารถตี้จะหื้อคนอื่นทั่วไปได้ฮู้ได้หันได้อ่านตวยนะครับ มีนะครับ มีตั๋วมะครับ เอามา ตั๋วมะกับมอม้านะครับ ไม้กี่สระอีนะครับ เจ้านะครับ เจ้านะครับ เจ้า ไม้เก๋าสระเอานะครับ ตั๋วจะก็ตั๋วจอจานนะครับ ไม้เก๋านะครับ หันก่อ เจ้านะครับ มันมีไม้ซัดนี่บ่เอามาตวยแล้วนะครับ ไม้ซัดนี่บ่เอามาตวยละ เพราะว่าแบบตี้นึ่งเปิ้นจะเอามาตวยนะครับ แต่แบบตี้สองนี้ เอาแค่นี้ครับ เอาแค่นี้นะครับ เจ้า หันก่อ เอาแค่นี้นะครับ เนี่ย ได้แล้วนะ ได้แล้วนะครับ หันก่อ ของเปิ้นมีเจ้า เนี่ยเสียงโทพิเศษนะครับ เนี่ยนะ เสียงโทพิเศษนะครับ ท่านต้องอ่านต๋ามหลักก๋านภาษาล้านนาแล้ว อ่าน อันนี้เป๋นตั๋วจะนะครับ อ่านว่าเจ้านะครับ หันก่อ เดี๋ยวเอามาเทียบแบบตี้สองกำนะครับ เข้า เข้ากับเสียงโทพิเศษนะครับ เข้า เข้า เข้าเปิ้นนะครับ เปิ้น เข้าเปิ้น เปิ้น เปิ้นกับเปิ้นนี่แหละครับ เปิ้นนะครับ ในนะครับ ใน ไม้ไก่นะ ในภาษาล้านนาเปิ้นมีไม้ไก่หางยาวๆ อย่างเงี้ยตั๋วเดียวนะ ก็คือไม้มาลัยนั่นนะครับ ในภาษาไทยเปิ้นใจ๊ไม้ม้วน เฮาก็บูรณะกำศัพท์หื้อเปิ้นหน่อยนะครับ ในนะครับ อันเนี้ยหน้าต๋ามันไทยๆ หน่อยนะครับ แต่หื้อฮู้ไว้ว่า อ๋อ นี่เป๋นไม้ไก่นะครับ ลองนะครับ ตั๋วนี้ตั๋วอะกัญญอนเนี่ย ปกติมันจะอยู่ลุ่มนี้ครับ พอดีบางตี้นะครับ บางเผ่าพันธุ์นะของล้านนาเนี่ย เปิ้นจะย้ายนะครับ อะกัญญอนเนี่ย เพราะว่ามันจะล้นบรรทัดนะครับ เปิ้นก็เลยย้ายไปไว้ตางหลังนี่ครับ เป๋นลองนะครับ อันนี้คือเหตุผลของเปิ้นนะครับ ตี้เปิ้นย้ายไปไว้ตางหลังนะครับ เอาเทียบมาแล้วครับ ตั๋วละนะครับ ตั๋วละ ไม้อะกัญญอนนี่ก็สระออ่างนะครับ ตั๋วงะก็งองูนะครับ หันก่อ บ่าดีนะครับ บ่าดี บ่านะครับ ตั๋วบะกับบะ บ่าดี ดีนะครับ ดีนะ บ่าดีนะครับ ตั๋วดะก็ไม้กี่ฮะ ดี มา จองนะครับ ตั๋วนี้ตั๋วจะนะครับ ตั๋วจะกับตั๋วจ๊ะนะครับ ตั๋วในภาษาล้านนาตั๋วจอเนี่ย ภาษาล้านนาเปิ้นมีสองตั๋ว ตั๋วจะ ตั๋วจ๊ะนะครับ ยืมตั๋วชอช้างเนี่ยมาเป๋นตั๋วจ๊ะนะครับ อ่านว่า เนี่ยหันก่อ อ่านว่าจองนะครับ บ่ใจ้ชองนะครับ อ่านว่าจองนะครับ เป๋นนะครับ เป๋นนะครับ เปิ้นมีเต้าอี้ เฮาบ่ได้เอามาแล้วนะครับ เฮาบ่ได้ไปเฮียนแบบภาษาไทยมาใส่ไม้จะคู้นะครับ เวลาปริวรรตน่ะหันก่อ ภาษาล้านนาเปิ้นมีเต้าอี้น่ะ มีเต้าอี้ก็มีเต้าอี้นะครับ มีเต้าอี้นะครับ หันก่อ มีเต้าอี้ บ่ต้องไปแฮ่นใส่ไอ้ไม้จะคู้นะครับ อันเนี้ยมัน เปิ้นมีเต้าอี้ก็เทียบมาเต้าอี้น่ะ เทียบ เปิ้นว่าเทียบนะ ของนะครับ ของนะครับ กัญญอน ของนะครับ หันก่อ ของ ของ ตั๋วนะครับ อันนี้ไม้กั๋วนะครับ หันก่อ ไม้กั๋ว ล้านนาเปิ้นเขียนอย่างอี้นะครับ หั้นนะครับ หั้น หั้นก็มีไม้พัดและไม้ขอจ๊าง ไม้ซัดกับไม้ขอจ๊าง ไม้โทนะครับ หั้น ตั๋วนะนะครับ หันก่อ ได้แล้วนะครับ ได้แล้วนะครับ เฮามาก่อยแล้วนะครับ เฮามาก่อยนะครับ อ่านนะครับ อันนี้เป๋นคนตี้เปิ้นฮู้ เป๋นน้อยเป๋นหนานมานะครับ หื้อต้องเฮียนฮู้ภาษาล้านนามาก่อนเถิงจะอ่านได้นะครับ คนอื่นทั่วไปอ่านบ่ได้นะครับ มันจะผิดสำเนียงนะครับ ของเปิ้นมีเจ้า เข้าเปิ้นในหล่อง บ่ดีมาจอง เป๋นของตั๋วหั้น แม่ตั๋วนี่มันเสียงจัตวานะครับ ถ้าเป๋นคนทั่วไปมาอ่านว่าตั๋วหั้นนะครับ หันก่อ มันจะผิดสำเนียงนะครับ มันบ่ใจ้สำเนียงเจียงใหม่ไตยวนนะครับ เฮาจะเทียบเอาสำเนียงเจียงใหม่ไตยวนเป๋นหลักนะครับ ทีนี้เฮามาอู้เถิงก๋านปริวรรตแบบตี้สามนะครับ ก๋านปริวรรตแบบตี้สามนั้นนะครับ ก็คือก๋านเทียบ ก็คือ บ่ใจ้เทียบ โต้ษที โต้ษที ก็คือนะครับ ฟังนะครับ ภาษาล้านนาตางบนปู้นนะครับ เปิ้นว่า เปิ้นออกเสียงมาว่าจาใดนะครับ ก็เอาภาษาไทยเขียนต๋ามตวยไปจานั้นนะครับ หื้อมันได้ต๋ามสำเนียงนะครับ อันข้อตกลงปี๋ 28 เปิ้นว่าไว้อย่างอั้นนะครับ แต่ก็ยังว่านะครับ ภาษาล้านนานั้นน่ะเป๋นระบบหกเสียงนะครับ ภาษาไทยนั้นน่ะมันเป๋นระบบห้าเสียงนะครับ มันจะเอามาเขียนเสียงตี้มันบ่มีในภาษาไทยก็คือเสียงโทพิเศษโทเมืองเนี่ยนะครับ เนี่ย ตั๋วนี้แหละครับ เจ้าเนี่ยฮะ เข้าเนี่ยนะฮะ อันเนี้ยมันภาษาไทยเปิ้นเขียนบ่ได้นะครับ เปิ้นเขียนได้แค่เจ้านะครับ หันก่อ จะหื้อมันเป๋นเจ้าได้อย่างใด อันนี้แหละครับ อันนี้เปิ้นอ่านว่า ของเปิ้นมีเจ้า หันก่อ เจ้า เสียงโทพิเศษนะครับ หันก่อ เจ้า อันนี้เหรอ อันนี้เอาภาษาไทยเขียน มันก็ต้องอ่านว่า ของเปิ้นมีเจ้า หันก่อ มันบ่ได้สำเนียงเจียงใหม่ไตยวนนะครับ ของเปิ้นมีเจ้า เข้าเปิ้นมีในหล่อง หันก่อ มันบ่ใจ้ มันบ่ใจ้ลายแล้วครับ เฮาหื้อเขียน เฮาจะเขียนหื้อมันได้สำเนียงเลยนะครับ ต๋ามสำเนียงเจียงใหม่ไตยวนนะครับ ผมเองเนี่ย ผมจะได้ใจ๊จุดไว้ประดับไว้นะครับ ในกำตี้เป๋นเสียงโทพิเศษเนี่ย โทเมืองเนี่ย ผมจะใจ๊จุดประดับไว้นะครับ วัดพระสิงห์นี่เปิ้นจะใจ๊ตั๋วเอียงนะครับ ตั๋วเนี้ยเปิ้นฮ้องว่าเสียงตีเพี้ยนนะครับ วัดพระสิงห์เจียงใหม่นะครับ เปิ้นฮ้องว่าตีเพี้ยนนะครับ มันจะตีเพี้ยนหรือโทเมืองหรือโทพิเศษอะหยังก็จ้างแล้ว มันก็คือเสียงระหว่างเสียงโทปกติเถิงเสียงตรีนั่นนะครับ อยู่ในระหว่างก๋างเนี่ย ภาษาไทยเปิ้นบ่มีไม้นะครับ บ่มีวรรณยุกต์นะครับ เปิ้นก็เขียนบ่ได้นะ ของเปิ้นนะครับ เปิ้นนะ อันเฮาได้ยินเสียงเปิ้นแล้วนะครับ มันจะต้องเอาตั๋วปอปามาเขียนนะครับ หันก่อ ในภาษาไทยเปิ้นปอปานะ เปิ้นนะ เปิ้นนะครับ เปิ้น เฮาใส่ไม้เอกอะ เปิ้น เปิ้น เนี่ยมีคนเขียนตังหลายแหละ เขียนเยอะแยะแล้วก็เปิ้นนะครับ เปิ้นนะครับ มันเปิ้น มันเสียงเอกนะครับ เอาเปิ้นนะครับ ได้ยินเสียงเปิ้นนะครับ หันก่อ เปิ้นนะครับ เปิ้น ของ อันนี้สำเนียงเจียงใหม่ไตยวน เปิ้นอ่านว่าเปิ้นนะครับ ของเปิ้นมี อันนี้เสียงโทพิเศษ ใส่จุดไว้ อ่านว่าเจ้า หันก่อ เจ้าเนี่ย อันบนเหรอ ของเปิ้นมีเจ้า อันนี้เปิ้นตั๋วปะนะครับ อันนี้เปิ้นตั๋วจะนะครับ ไม้เก๋านะครับ ไม้ขอจ๊างนะแม่ อันนี้ต้องฮู้ว่าเป๋น เอาหลักก๋านภาษาล้านนาอ่านนะครับ อันลุ่มนี้ เอาหลักก๋านภาษาไทยอ่านนะครับ เพราะท่านเอาภาษาไทยมาเขียนนะครับ ท่านจะเอาภาษาไทย หลักก๋านภาษาไทยอ่านนะครับ อันนี้เป๋นภาษาเทียบนะ แบบตี้สองเนี่ย เป๋นภาษาเทียบเอามานะครับ ก็คือท่านจะต้องเอาหลักก๋านภาษาล้านนาอ่านนะครับ ตี้เมื่อเทียบเอามาแล้วนะครับ เทียบว่าเป๋นภาษาล้านนา แหม มันต่างกั๋นนะครับ แบบสองกับแบบตี้สามเนี่ยนะ มันต่างกั๋นอย่างอี้นะครับ เนี่ยหันก่อ ของเปิ้นมีเจ้า ได้อะไรหันก่อ อันมีจุดนี่นะ ต๋ามแบบฉบับของกิ้น สิงห์ เคอาร์ เนี่ย จะใส่จุดไว้นะครับ แหม เจ้านะ ใผจะเฮียนแบบผมก็บ่ได้สงวนลิขสิทธิ์นะครับ เฮาก็จะได้หื้อมันแพร่หลายไปนะ เข้านะครับ แม่ เสียงโทพิเศษธรรมดานะ เข้า ใส่จุดไปเนี่ย เปิ้นน้อยๆ นะแม่ เข้า เปิ้นนะครับ เปิ้นนะครับ เปิ้น เปิ้น เปิ้นก็เขียนอย่างอี้นะครับ มา เปิ้น ใจ๊ตอปอ ปอ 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 ปา เขียนนะครับ มา เปิ้น เปิ้น เปิ้นนะครับ มา เปิ้น เปิ้น เปิ้นนะครับ ปอปานี่เป๋นอักษรกลางในภาษาไทยนะครับ ก จ ด ต บ ป อ นะครับ มา ก จ ด ต ด ต บ ป อ นะ ก็ ก จ เพราะฉะนั้นต้านต้องจ๋ำไว้ดีนะ อักษรกลางของภาษาไทยเปิ้นผันได้กู้เสียงนะครับ ในหลอง อันนี้มันมีปัญหาแล้วครับ ในหลองนะครับ ในหลอง อ่านเต้ากั๋นนะครับ อ่านเต้ากั๋น เฮาบ่ยุ่งละ บ่าดี อันนี้ก็บ่าดีมานะครับ อันนี้เฮาบ่ยุ่งละ บ่ยุ่งละ เปิ้นเหมือนกั๋นแล้ว เฮาบ่ยุ่งละ ภาษาไทยเปิ้นอ่านว่าบ่าดีมา ก็โอเค เปิ้นอ่านแล้วละ อันนี้เหรอครับ อันนี้คนไทยเปิ้นจะอ่านว่าชองนะครับ เห็นไหม ต้านจะต้องเอาจอจานมาเขียน อ่านว่าจองนะครับ จองนะครับ จอง ตั๋วจอจานนะครับ จองนะครับ แหม บ่าดีมาจอง เป๋นนะครับ เป๋นนะครับ แหม อันนี้คนไทยเปิ้นอ่านว่าเป็นนะครับ บางคนก็ไปใส่ไม้ตะคูนะครับ บางคนก็ใส่ไม้ตะคูอย่างเอี้ย ใส่ไม้ตะคูอย่างเอี้ย ก็อ่านว่าเป็นอยู่ดีนะครับ เป็น มันอ่านว่า อ๋อ มันต้องเขียนว่าเป๋นนะครับ เป๋นก็ใส่ไม้จัตวาเปิ้นนะก็ เป๋นนะ เป๋น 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 ตั๋วปอปาเป๋นอักษรกลางนะครับ ในภาษาไทยนะครับ ของนะครับ อันนี้ของอะหยัง ตั๋ว อันนี้ตั๋วอะหยัง อันนี้คนไทยมันอ่านว่าตั๋วนะครับ ตั๋วนะครับ อ่านว่าตั๋วนะครับ เพราะฉะนั้น เฮ้อ เขียนเป๋นตั๋วเนี่ยได้ก็ใส่ไม้จัตวาไปนะ ตั๋ว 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 ตั๋วนะครับ หั้น เสียงโทพิเศษแล้วนะครับ เสียงโทเมืองแล้วนะครับ อ้าว ก็ใส่จุดเปิ้นเนี่ยก็ ใส่จุดเปิ้นเนี่ย ใส่จุดเปิ้นเนี่ยก็ ครับ ใส่จุดเปิ้นเนี่ยครับ เป๋นของตั๋วหั้นนะครับ หันก่อ ใส่จุดเปิ้นเนี่ย หันก่อ เอา ลองมาอ่านนะครับ ต้านต้องใจ๊หลักก๋านแบบตี้สามเนี่ยนะครับ ต้านจะต้องใจ๊หลักก๋านภาษาไทยอ่านนะครับ ทุกประก๋าน ยกเว้นกำตี้มีจุดนี่ฮะ หื้ออ่านออกเป๋นเสียงโทพิเศษนะครับ แล้วต้านจะได้สำเนียงเจียงใหม่ไตยวนไปเลยนะครับ ใผก็จ้างเป๋นคนไทยฝรั่งมาค่าอะหยังเข้ามาอ่าน ใจ๊หลักก๋านแบบนี้นะ ต้านจะได้สำเนียงเจียงใหม่ไตยวนไปเลยนะครับ ของเปิ้นมีเจ้า เข้าเปิ้นในหลอง บ่ดีมาจอง เป๋นของตั๋วหั้น หันก่อ อันแบบตี้สองแล้วครับ แบบตี้สองนี่ต้องใจ๊หลักก๋านภาษาล้านนาอ่านนะครับ ต้านต้องนึกเถิงว่าตั๋วนี้เป๋นตั๋วคะ ตั๋วอะกั๋นย่อนนะ ตั๋วงะนะครับ ตั๋วปะนะครับ ตั๋วมะ ตั๋วจะนะครับ หันก่อ ต้านต้องนึกเถิงเป๋นอย่างอี้นะครับ ใจ๊หลักก๋านล้านนา หลักก๋านภาษาล้านนาอ่านนะครับ ต้านต้องหลับต๋าแล้วมองกลับไปหื้อเป๋นภาษาล้านนานะครับ จะเถิงจะอ่านได้นะครับ ถ้าบ่อั้นต้านจะอ่านแล้วก็เป๋นผิดสำเนียงนะครับ อ่านว่า ของเปิ้นมีเจ้า เข้าเปิ้นในหลอง บ่ดีมาจอง เป๋นของตั๋วหั้น หันก่อ อันภาษาล้านนาตังบนเปิ้น เปิ้นบ่มีปัญหาอะหยังนะ เปิ้นก็เขียนอย่างอี้มาตั้งแต่โบราณแล้วนะครับ ของเปิ้นมีเจ้า เข้าเปิ้นในหลอง บ่ดีมาจอง เป๋นของตั๋วหั้น หันก่อ ครับ ภาษาปริวรรตแบบตี้สอง แบบตี้สามนี้ต้านจะได้ใจ๊นะครับ ในก๋านเขียนค่าวประกวดนะครับ ในวันตี้ 12 เมษาของทุกๆ ปี๋นะครับ ตี้หน้าวัดสวนดอกนะครับ ตี้บริเวณอนุสาวรีย์พญาพรหมโวหารนะครับ หน้าวัดสวนดอกนะครับ ท่านจะต้องได้เขียนค่าวกะโลงนะครับ ในก๋านประกวด ก็ขอหื้อท่านไปศึกษาหื้อดีนะครับ เวลาเขียนค่าวประกวดนะครับ ท่านจะต้องเขียนภาษาปริวรรตแบบตี้สอง แบบตี้สามนี้หื้อได้นะครับ วันนี้ผมก็ขอบรรยายเพียงแค่นี้นะครับ